హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 హరే కృష్ణ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతే ఉత్తమ శ్లోకే హరే కృష్ణ. ఈరోజు మనము శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి, అందులో 30వ అధ్యాయమైనటువంటి కపిల భగవాను చేత విపరీత కర్మల యొక్క వర్ణనము అనేటువంటి ఈ అధ్యాయంలో మనము ఈరోజు 24, 25, 26, 25 నుంచి అనుకుంటా, సరే 25, 26, 27, 28 ఈ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యాల ద్వారా వాటిని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయంలోని 25వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఆదీపనం స్వగాత్రానాం ఆదీపనం స్వగాత్రాణాం ఆదీపనం స్వగాత్రానాం ఆదీపనం స్వగాత్రాణాం ఆదీపనం స్వగాత్రానాం ఆదీపనం స్వగాత్రాణాం వేష్టయిత్వోల్ముఖాదిభిః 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 ఏష్టయిత్వోల్ముఖాదిభిః వేష్టయిత్వోల్ముఖాదిభిః ఆత్మమాం సాధనం క్వాపి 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 స్వకృత్తం పరతోపి వా
స్వకృతం పరతోపి వా స్వకృతం పరతోపి వా స్వకృతం పరతోపి వా స్వకృతం పరతోపి వా స్వకృతం పరతోపి వా హరే కృష్ణ. ఆదీపనం స్వగాత్రాణం వేష్టయిత్వోల్ముఖాదిభిః ఆదీపనం స్వగాత్రాణం వేష్టయిత్వోల్ముఖాదిభిః ఆదీపనం స్వగాత్రాణం వేష్టయిత్వోల్ముఖాదిభిః ఆదీపనం స్వగాత్రాణం వేష్టయిత్వోల్ముఖాదిభిః ఆత్మమాంసాదనం క్వాపి స్వకృత్తం పరతోపి వా ఆత్మమాత్మనాదనం వాపి తం పరతోపి వా ఆత్మమాంసాదనం క్వాపి స్వకృత్తం పరతోపి వా ఆత్మమాంసాదనం వాపి స్వకృతం పరతోపి వా హరే కృష్ణ. ఆదీపనం స్వగాత్రాణం వేష్టయిత్వోల్ముఖాదిభిః ఆత్మమాంసాదనం క్వాపి స్వకృత్తం పరతోపి వా ఆదీపనం స్వగాత్రాణం వేష్టయిత్వోల్ముఖాదిభిః ఆత్మమాంసాదనం వాపి స్వకృతం పరతోపి వా హరే కృష్ణ. చంద్రావతి మాతాజీ, రామకృష్ణ ప్రభు చదవండి ఇద్దరు, ఇద్దరు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామ్స్. ఆదీపనం స్వగాత్రాణం వేష్టయిత్వోల్ముఖాదిభిః ఆత్మమాంసాదనం క్వాపి స్వకృత్తం పరతోపి వా. హరే కృష్ణ ప్రభు. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ఆదీపనం స్వగాత్రాణం వేష్టయిత్వోల్ముఖాదిభిః ఆత్మమాంసాదనం క్వాపి స్వకృత్తం పరతోపి వా. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. ఆదీపనం ఆదీపనం తగులబెట్టబడును, తగులబెట్టబడును, స్వగాత్రాణం స్వగాత్రాణం అతని అవయవములు, అతని అవయవములు వేష్టయిత్వా వేష్టయిత్వా చుట్టబడి, చుట్టబడి ఉల్ముఖాదిభిః ఉల్ముఖాదిభిః మండుచున్న కట్టెలచే, మండుచున్న కట్టెలచే ఆత్మమాంస ఆత్మమాంస తన మాంసమును తన మాంసమును అదనం అదనం భుజించుచు భుజించుచు వాపి వాపి కొన్ని మార్లు స్వకృత్తం తానే పరతః అపి ఇతరులచే వా లేదా. హరే కృష్ణ. భావము పై శ్రీల ప్రభుపాదుల వారు, మండుచున్న కట్టెలతో అతనిని పడవేసి అతని అవయవములు తగలబెట్టబడును. కొన్ని మార్లు అతడు తన మాంసమును తానే తినునట్లు చేయబడును, లేదా అతని మాంసము ఇతరులు తిందురు. హరే కృష్ణ. ప్లీజ్ రిపీట్. మండుచున్న కట్టెలలో అతనిని పడవేసి అతని అవయవములు తగులబెట్టబడును. కొన్ని మార్లు
కొన్ని మార్లు అతడు తన మాంసమును అతడు తన మాంసమును తానే తినునట్లు చేయబడును తానే తినునట్లు చేయబడును లేదా లేదా అతని మాంసమును మాంసమును ఇతరులు తిందురు ఈ కృష్ణ. సో భాష్యము బై శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకము మొదలుకొని రాబో 3 శ్లోకములందు నరకయాతనలు వర్ణించబడినవి. దోషియగు జీవుడు తన మాంసమును తానే తినవలసి వచ్చును, అగ్నిలో కాలవలసి వచ్చును, లేదా అచ్చటనున్న తన వంటి వారిచే భుజింపబడవలసి వచ్చును. గడిచిన ప్రపంచ యుద్ధ సమయమున రాజకీయ నిర్బంధితుల శిబిరమునందు బంధితులు తమ మలమును తామే తినిరి కనుక ఇతరుల మాంసమును తినుచు జీవితము అనుభవించువాడు యమ సదమున తన మాంసమునే తినవలసి వచ్చుట ఆశ్చర్యకరమేమియును కాదు. హరే కృష్ణ. సో శ్రీమద్భాగవతము 3వ స్కందము 30వ అధ్యాయము 26వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. జీవతచ్చాంతృభ్యద్దారః జీవతచ్చాంత్రాభ్యుదారః జీవతచ్చాంత్రాభ్యుదారాయః జీవతచ్చాంత్రాభ్యుదారః స్వగృధైర్యమసాధనే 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 సర్పవృచ్చికదంశాద్యైః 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 దశద్విచ్చాత్మవైశసం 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 హరే కృష్ణ. జీవతచ్చాంతృభ్యుద్దారః స్వగృధైర్యమసాధనే జీవతచ్చాంత్రాభ్యుదారః స్వగృధైర్యమసాధనే సర్పవృచ్చికదంశాద్యైః దశద్విచ్చాత్మవైశసం సర్పవృచ్చికదంశాద్యైః
దశద్విచ్చాత్మవైశసం హరే కృష్ణ. జీవతచ్చాంత్రాభ్యుదారః స్వగృద్రైర్యమసాదస్నే సర్పవృచ్చికదంశాద్యైః దశద్విచ్చాత్మవైశసం. హరే కృష్ణ. ప్రభు హరే కృష్ణ. మాతాజీ ప్రభుజీ నిన్న చెప్పని వాళ్ళు హ్యాండ్ రైజ్ చేయండి. ఓకే ప్రభు ఇచ్చేయండి. ఓకే ప్రభుజీ. హనుమ ప్రసాద్ ప్రభుజీ, భాస్కరే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రభు జీవతశ్చాంత్రాభ్యుధారః స్వగృద్రైర్యమసాదనే సర్వవృశ్చికదాంశాద్యైః దశద్భిశ్యాత్మవైశసం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. జీవతచ్చాంత్రభ్యుద్ధారః స్వగృధైర్యమసాదనే సర్పవృశ్చికదంశాద్యైః దశబ్దిచాత్మవైశసం. ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. జీవతః జీవించి ఉన్నప్పుడు చ మరియు అంత్ర ప్రేగులు అభ్యుద్ధారః పీకివేయబడును స్వగృద్రైః కుక్కలు రాబందులచే యమసాదనే యమసదనములోనికి సర్ప పాములచే వృచ్చిక తేళ్ళు దంశ కందిరీగలు ఆద్యైః మొదలగునవి దశద్భిః పుట్టుచు చ మరియు ఆత్మవైశసం అతనిని పీడించును. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సో భావము బై శ్రీల ప్రభుపాదుల వారు. ప్రాణము కలిగియుండి తాను చూచుచుండగానే అతని ప్రేగులు నరకలోకమందలి కుక్కలచే రాబందులచే పీకివేయబడును. పాములు తేళ్లు కందిరీగల వంటి వారిచే కుట్టబడి అతడు తీవ్ర బాధకు గురియగును. హరే కృష్ణ. ప్లీజ్ రిపీట్. ప్రాణము కలిగియుండి తాను చూచుచుండగానే అతని ప్రేగులు నరకలోకమందలి కుక్కలచే రాబందులచే పీకివేయబడును. పాములు తేళ్లు కందిరీగల వంటి వానిచే కుట్టబడి అతడు తీవ్ర బాధకు గురియగును. హరే కృష్ణ. హరే కృష్ణ. హరే సో
27వ శ్లోకము శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయము 27వ శ్లోకము. ప్లీజ్ రిపీట్. కృంతనం చావయవశో యవసు కృంతనం చావయవశో కృంతనం చావయవశో గజాదిభ్యో విదాపనం గజాదిభ్యో విదాపనం గజాదిభ్యో విదాపనం పాతనం గిరిశృంగేభ్యో పాతనం గిరిశృంగేభ్యో పాతనం గిరిశృంగేభ్యో రోదనం చాంబుగర్తయోః రోదనం చాంబుగర్తయోః రోదనం చాంబుగర్తయోః హరే కృష్ణ. కృంతనం చావయవశో గజాదిభ్యోద్విదాపనం కృంతనం చావయవశో గజాదిభ్యో విదాపనం పాతనం గిరిశృంగేభ్యో రోదనం చాంబుగర్తయోః పాతనం గిరిశృంగేభ్యో రోదనం చాంబుగర్తయోః కృంతనం చావయవశో గజాదిభ్యో విదాపనం పాతనం గిరిశృంగేభ్యో రోదనం చాంబుగర్తయోః హరే కృష్ణ. జయప్రద మాతాజీ, వసంత మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. కృంతనం చావయవశో గజాదిభ్యో విదాపనం పాతనం గిరిశృంగేభ్యో రోదనం చాంబుగర్తయోః. హరే కృష్ణ. కృంతనం చావయవసో గజాదిభ్యో విదాపనం పాతనం గిరిశృంగేభ్యో రోదనం చాంబుగర్తయోః. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. కృంతనం నరికివేయబడి చ మరియు అవయవశః
ఒక్కొక్క అవయవము ఒక్కొక్క అవయవము గజాదిభ్యః గజాదిభ్యః గజాదులచే గజాదులచే విదాపనం విదాపనం చీల్చివేయబడును తీసివేయబడును పాతనం త్రోసివేయబడును తోసివేయబడును గిరి గిరి పర్వతపు శృంగేభ్యః కొనల నుండి రోదనం కప్పబడును చ మరియు అంబుగర్తయోః జలమందు లేదా గుహయందు హరే కృష్ణ. అతని అవయవములు నరికివేయబడి ఏనుగులచే చీల్చివేయబడును. పర్వతపు కొనల నుండి అతడు త్రోసివేయబడును. జలమునందు లేదా గుహయందు అతడు బందీ చేయబడును. హరే కృష్ణ. అతని అవయవములు నరికివేయబడి ఏనుగులచే చీల్చివేయబడును. పర్వతపు కొనల నుండి అతడు త్రోసివేయబడును. జలమునందు లేదా గుహయందు అతడు బందీ చేయబడును. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయము 28వ శ్లోకము. యాస్తామిశ్రాందతామిశ్రా యాస్తామిశ్రాందతామిశ్రా యాస్తామిశ్రాంతతామిశ్రా రౌరవాద్యాచ యాతనాః రౌరవాద్యాచ యాతనాః రౌరవాద్యాచ యాతనాః భుంక్తే నరో వా నారీ వా భుంక్తే నరో వా నారీ వా భుంక్తే నరో వా నారీ వా మిత సంగేన నిర్మితాః మిత సంగేన నిర్మితాః మిత సంగేన నిర్మితాః హరే కృష్ణ. యస్తామిశ్రాంత తామిశ్రా రౌరవాద్యాచ యాతనాః
యస్తామిశ్రాంతతామిశ్రా రౌరవాద్యాచయాతనాః భుంక్తే నరో వా నారీ వా మిత సంగేన నిర్మితాః భుంక్తే నరో వా నారీ వా సంగేన నిర్మితాః భుంక్తే నరో వా నారీ వా మిత సంగేన నిర్మితాః భుంక్తే నరో వా నారీ వా మిత సంగేన నిర్మితాః. హరే కృష్ణ. యస్తామిశ్రాంతతామిశ్రా రౌరవాద్యాచయాతనాః భుంక్తే నరో వా నారీ వా మిత సంగేన నిర్మితాః. భుంక్తే నరో వా నారీ వా హరే కృష్ణ ప్రభు కిద్దరికి हरे कृष्ण। शशिकला माता जी, वसंतबाई माता जी। हरे कृष्ण प्रभु जी प्रणामाल। यस्तामिश्रान्ततामिश्रा रौरवाद्यांच यातनाः भुङ्क्ते नरो वा नारी वा मिदः संगेन निर्मिताः। ధన్యవాదాలు ప్రభు। హరే కృష్ణ। హరే కృష్ణ ప్రభుజీ ప్రణామాలు. యాస్తామిస్తాందతామిశ్ర గౌరవాద్యాచయాతనః భుంక్తే నరో వా నారీ వా మిథః సంగేన నిర్మితాః. హరే హరే కృష్ణ. కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. యాహ ఏదైతే తామిశ్రా ఒక నరక నామము అందతామిశ్రాహ ఒక నరక నామము కౌరవ ఒక నరక నామము ఆద్యాహ మొదలగునవి మరియు యాతనాహ యాతనలు భుంక్తే అనుభవింతురు పురుషుడు వా లేదా నారీ స్త్రీ వా లేదా మితః పరస్పర సంగేన సంగముచే నిర్మితాః కలిగినది. హరే కృష్ణ. భావము పై శ్రీల ప్రభుపాదుల వారు అవివాహక సంబంధమున మైథున సుకరతులగు పురుషులు మరియు స్త్రీలు తామిశ్రమము అందతామిశ్రమము రౌరవము అనడి నరకములందు ఘోరయాతనలను అనుభవింతురు. హరే కృష్ణ. ప్లీజ్ రిపీట్. అవివాహిక సంబంధమున మైథున సుకరతులగు
మైథున సుపుత్రులకు పురుషులు మరియు స్త్రీలు పురుషులు మరియు స్త్రీలు తామిశ్రము తామిశ్రము అందతామిశ్రము అందతామిశ్రము రౌరవము రౌరవము అనడి నరకములందు అనడి నరకములందు ఘోర యాతనలను అనుభవింతురు. ఘోర యాతనలను అనుభవింతురు. హరే కృష్ణ. భాష్యముపై శ్రీల ప్రభుపాదుల వారు లౌకిక జీవనము మైథున సుఖము పైననే ఆధారపడి ఉన్నది. జీవన సంఘర్షణ యందు తీవ్ర క్లేశములకు లోనగు లౌకికుల జీవనము మైథునము పైననే ఆధారపడును. కనుకనే వైదిక జీవన విధానమున మైథున సుఖము పరిమితంగా అనుమతింపబడినది. కేవలము వివాహితులైన జంటకే, అందున సత్సంతానమును పొందుటకే అది అనుమతింపబడినది. కానీ అధర్మయుతముగాను అవివాహంగాను ఇంద్రియ భోగార్థము మైథున సుఖమున రతులైనచో స్త్రీ పురుషులు ఈ జగమునందు కానీ లేదా మరణాంతరమున గాని ఘోర యాతనను అనుభవింపవలసి వచ్చును. వారు ఈ లోకమందు సెఫలిస్ గనీరియా వంటి వ్యాధులచే శిక్షింపబడగా మరణాంతరము అనేకములగు నరకయాతనలను అనుభవింతురు. ఈ విషయమును మనము శ్రీమద్ భాగవతమునందలి ఈ శ్లోకమున గాంచుచున్నాము. భగవద్గీతలోని మొదటి అధ్యాయమున అవివాహిక మైథున భోగము గరిహింపబడినది. వర్ణ సంకర సంతానమునకు కారణములైన వారు నరకమునకు బోదురని దాని యందు చెప్పబడినది. అటువంటి అపరాధులు తామిశ్రమము, అందతామిశ్రమము, రౌరవము అనేటువంటి నరకములందు త్రోయివేయబడుదురని శ్రీమద్ భాగవతమున ఇచ్చట ధృవపరచబడినది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇవి శ్రీల ప్రభుపాదుల వారు భావము మరియు భాష్యముల ద్వారా మనము ఈ శ్లోకాలను చూస్తూ ఉన్నటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ అధ్యాయంలో కపిల భగవానులు వారు తన తల్లి అయినటువంటి దేవహూతికి మరి ఈ భౌతిక జగత్తులో ఇంద్రియ భోగ వాంఛ రతుడైనటువంటి అజ్ఞాన అంధకారంలో, మోహ అంధకారంలో, ఈ భవసాగరంలో మునిగిపోయినటువంటి భౌతిక ఇంద్రియ భోగ వాంఛ రతుడైనటువంటి వాని యొక్క యాతనలను, అంటే ఇక్కడ మనము మరణము అనేటువంటిది వాస్తవానికి మరణించినట్లుగా ఏమీ లేదు. ముందు ముందు మనం చూస్తూ ఉన్నట్లయితే అంటే ఆత్మ అనేటువంటిది శాశ్వతమైనది అనేటువంటి విషయాన్ని మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో మరి ఈ స్థూల శరీరాన్ని వదిలివేయగానే సూక్ష్మ శరీరము ద్వారా మరి ఆ చేసినటువంటి కర్మలను అనుభవించడానికి, మరి అవి దుష్కర్మలు అయినట్లయితే ముఖ్యంగా బద్ధజీవులైనటువంటి వారిని ఆ యమభటులు వచ్చి ఆ యమలోకానికి తోడ్కొని పోవడాన్ని మనము చూసినటువంటిది. ఆ తీసుకుపోతూ ఉన్నప్పుడు ఎంతో అనేక వేల మైళ్ళ దూరాన్ని క్షణాల కాలంలో 7,92,000 మైళ్ళ దూరాన్ని 2 లేదా 3 క్షణాల కాలంలోనే అతడు వారిని లాగక, అంటే ఆ బద్ధజీవుడిని లాగుకు వెళ్ళేటువంటి విషయము.
అలాగే ఆ వెళ్తూ ఉన్నటువంటి విషయంలో ఇరుపక్కల దావానల్లా చెలరేగుతూ ఉన్నటువంటి మంటలు, అలాగే వేడి ఇసుకల మీదుగా నడిపించుకుంటూ పోతారు. ఆ క్రమంలో అతడు అసక్తుడైనట్లయితే వీపు పైన బెత్తంతో కొట్టి తీసుకువెళ్ళడము, అతడు ఒక్కొక్కసారి పడిపోయి మూర్ఛపోయినా కూడా వెంటనే లేపి అతన్ని లాగుకు వెళ్తూ ఉన్నటువంటి విషయాలను మనము చూసాం. ఆ విధంగా ఆ యమలోకానికి మరి 99,000 యోజనాల దూరాన్ని 2 లేదా 3 క్షణాలలోనే అతన్ని తీసుకువెళ్ళడం జరుగుతూ ఉంటుంది. మరి ఇది భౌతికమైనటువంటిదే అని చెప్పి, మరి ఈ సృష్టిలో మేమేదో సృష్టిస్తున్నాము అని చెప్పబడేటువంటి ఆ రోదసి యాత్రికులు కానీ, నవీన భౌతిక శాస్త్రజ్ఞులు కానీ 18,000 మైళ్ళ వేగంతో మాత్రమే వాళ్ళు ప్రయాణించినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. కానీ ఇక్కడ మనకి 2-3 లేదా క్షణాలలోనే 7,92,000 మైళ్ళ దూరాన్ని వాళ్ళు ప్రయాణించేటువంటి విషయం మనం చూసినటువంటిది. ఇంకా చెప్తున్నారు, ఆ విధంగా ఆ యమలోకానికి తీసుకువెళ్ళిన తర్వాత మరి ఆ యమలోకంలో వారు అనుభవించేటువంటి శిక్షలను గురించి ఇక్కడ మనకి కపిల భగవానులు వారు చెప్తూ ఉన్నటువంటి విషయం. ఆదీపనం స్వగాత్రానాం వేష్టయిత్వోల్ముఖాదిభిః ఆత్మమాం సాధనం క్వాపి స్వకృతం పరతోపి వా. సో ఇంకా చెప్తున్నారు, ఆదీపనం అంటే తగలబెట్టడం చెప్తున్నటువంటి, తగలబెట్టబడుతూ ఉంటుంది అంటే ఇక్కడ చెప్తున్నారు, మండుచున్నటువంటి కట్టెలలో అతన్ని పడవేసి అతని అవయవాలు తగలబెట్టబడుతూ ఉంటాయి అంటే యమలోకంలో జరిగేటువంటి శిక్షలను ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఇంకా ముందు వచ్చేటువంటి 3 మనకి 26, 27, 28 శ్లోకాలలో కూడా ఈ యమలోకంలో ఏ విధమైనటువంటి శిక్షలు వేస్తున్నారో అవి చెప్పబడినవి. కనుకనే మనం ఈ శ్లోకాలన్నీ శిక్షలే వీటికి ఉన్నటువంటివి. సో కాబట్టి వీటిని చూస్తున్నాం. సో మరి ఆ లోకంలోకి వెళ్ళిన తర్వాత మరి ఆ దోషులకు వారు చేసినటువంటి ఆ కర్మలను అనుసరించి, ముఖ్యంగా ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి ఆ 25వ శ్లోకంలో ముఖ్యంగా దోషి అయినటువంటి జీవుడు తన మాంసంను తానే తినవలసి వస్తుంది అని చెప్తున్నారు. ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఇతరుల మాంసాన్ని తినేటువంటి జీవించేటువంటి వాడు మరి ఆ యమసదంలోకి పోయిన తర్వాత తన మాంసాన్ని తానే తినడము అంటే ఇక్కడ మనకి మరి నిరసించబడుతున్నట్టు, మాంసాహార భక్షణము మానవులకు ఉద్దేశించబడలేదు అనేటువంటి విషయాన్ని ఈ శిక్ష ద్వారా మనం తెలుసుకోవలసినటువంటిది కదా. సో దోషి అయినటువంటి అగ్నిలో కాలవలసి వస్తూ ఉంటుంది. ఎందుకంటే కొన్ని జీవులను కోసి వాటిని కాల్చి తినేటువంటి పరిస్థితులు కూడా ఉంటుంటాయి కదా, చూస్తూ ఉంటుంటాం. సో ఇంతకు ముందు అంటే తెలవక తెలిసినటువంటివి, తెలిసిన తర్వాత అయినా వాటిని వదిలివేసుకోవడం అనేటువంటిది మనకి చాలా ముఖ్యం. సో మరి అగ్నిలో కాలవలసి వస్తుంది, అచ్చట ఉన్నటువంటి తన వంటి వారి చేత భుజింపబడుతూ ఉంటుంది అని చెప్తున్నారు. తన యొక్క దేహంగా ఏదైతే ఉన్నదో దాన్ని మరి, ఎందుకంటే ఇక్కడ మరి శ్రీల ప్రభుపాదుల వారు వాస్తవంగా ఈ భౌతిక జగత్తులో జరిగినటువంటి ఆ ప్రపంచ యుద్ధ సమయంలో మరి నిర్బంధితులుగా ఉన్నటువంటి వారు ఆకలితో అలమటిస్తూ తాను వదిలినటువంటి మలాన్ని తానే భక్షించినటువంటి విషయాలను మనకి గుర్తు చేస్తూ ఉన్నటువంటివి. కాబట్టి ఇక మరి ఇతరుల మాంసాన్ని తినవచ్చు, జీవితమును అనుభవించువాడు ఈ యమసదను తన మాంసను తానే తినవలసి వస్తుంది అనే దాంట్లో ఆశ్చర్యకరమేమీ కూడా కాదు అంటూ చెప్తున్నారు. ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఎందుకంటే కొన్నిసార్లు ఈ భౌతిక జగత్తులో ప్రాణం ఉన్నటువంటి జీవులను హింస పెడుతూ వాటిని నానా రకాలైనటువంటి యాతనల చేత చేసేటువంటి పరిస్థితులు చూస్తూ ఉంటుంటాం. మరి అటువంటి వారికి శిక్షలు విధించేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ప్రాణమును కలిగి ఉండి తాను చూచుచుండగానే అతని ప్రేగులు నరకమందలి కుక్కలచే రాబందులచే పీకివేయబడుతూ ఉంటాయి అని చెప్తారు. కుక్కలు బయట పడి ఉన్నటువంటి వాటిని ఎలా పీల్చుకు తింటాయో చూస్తూ ఉంటుంటాం. అలాగే రాబందులు ఉండేవి ఇంతకుముందు, మృత కళేబరాలను పెక్కు తినేటువంటివి మనం ఈ భౌతిక జగత్తులో చూస్తాం.
మరి అక్కడ అవి కుక్కల చేత రాబందుల చేత పీకివేయబడేటువంటి తన శరీరాన్ని పీకివేస్తూ ఉండాన్ని ఆయన చూస్తూ ఉండగానే ఆ యాతన శరీరం ద్వారా అతను పీకివేసేటువంటి బాధలు, అంటే ప్రాణం ఉండగానే, చూస్తూ ఉండగా అంటే ఇక్కడ ప్రాణం ఉండగానే జరుగుతూ ఉండేటువంటిది. అంటే ప్రాణం ఉండగా ఒక వస్తువు మనకు తెలుస్తూ ఉంటుంది, ఏదైనా కరిస్తే ఏదైనా ఉంటే ఎలా ఉంటుందో. ఇంకా చెప్తున్నారు, పాములు, తేళ్లు, కందిరీగల వంటివి వాటి చేత కుట్టబడింది. చిన్న ఏదైనా గింత గాయమైతేనే మనకి ఎంతో ఇబ్బందిగా అనిపిస్తూ ఉంటుంది. ఇక్కడ మరి శిక్షలు ఎలా ఉన్నాయో చెప్తున్నారు. పాములు, తేళ్లు, కందిరీగల వంటివి వాని చేత కుట్టబడి అతడు తీవ్రమైనటువంటి బాధలకు గురి అవుతాడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఇంకా మనం ఈ భౌతిక జగత్తులో చేసేటువంటి చూస్తూ ఉంటుంటాం. అతని అవయవాలు నరికివేయబడి ఏనుగుల ముందు పడేస్తారట. పడేస్తే ఆ ఏనుగులు వాటిని చీల్చివేస్తూ ఉంటుంటాయట. అలాగే పర్వతపు కొనల నుండి తోసివేయబడతారు. ఎంతో ఎత్తైనటువంటి శిఖరాల్లో తీసుకెళ్లి అక్కడ నుండి బాగా లోయల్లోకి పడేయబడుతుంది అని చెప్తున్నారు. మరి మన సాధారణ విధానము వాయువులో జీవించగలిగే వాళ్ళం కాబట్టి వాయువు లేకుండా ఉండే విధంగా, అంటే జలాలలో ముంచి కొద్దిసేపు 2 క్షణాలు ఈ భౌతిక జగత్తులో 2 క్షణాలు నీటిలో మునిగి ఉంటే మన పరిస్థితి ఏముంటుందో చూస్తూ ఉంటాం. మరి జలములో ముంచబడి లేదా ఎటువంటి గాలి వెలుతురు లేనటువంటి గుహలలో బందీ చేయబడుతూ ఉంటారు. అటువంటి శిక్షలు అనుభవించవలసి వస్తుంది యమలోకము చేరిన వాళ్ళు అంటూ చెప్తుంది. ఇవన్నీ కూడా పాపకర్మలను ఆచరించి యమలోకాన్ని చేరినటువంటి వారు అనుభవించేవి. ఇంకా మనకి చాలా ముఖ్యమైనటువంటి అంశాలను ఇక్కడ 28వ శ్లోకంలో గుర్తు చేస్తూ ఉన్నారు. అవివాహక సంబంధమున మైథున సుకరతులైనటువంటి స్త్రీలు గాని పురుషులు గాని ఆ యమలోకంలో తామిశ్ర అంటే ఒక పేరు ఉన్నటువంటి, తామిశ్ర అనేటువంటి పేరు ఉన్నటువంటి అంధతామిశ్ర, అది కూడా మరొక పేరు, అక్కడ ఉండేటువంటి నరక యాతనలో అనుభవించేటువంటి ప్రదేశాలు, రౌరవ అనే నరకం, వాటి గురించి డీటెయిల్స్ చూడాలంటే వేరే చూడొచ్చు. సో తామిశ్ర, అంధతామిశ్ర, రౌరవ అనేటువంటి నరక యాతనలు అనుభవించేటువంటి ప్రదేశాలలోకి పడేసి ఎవరైతే వివాహం సంబంధం లేకుండా మైథున సుకరతులవుతారో అటువంటి స్త్రీ పురుషులను ఆ తామిశ్ర, అంధతామిశ్ర, రౌరవము అనేటువంటి నరకముల యందు పడవేసి వారిని ఆ ఘోరమైనటువంటి యాతనలు వారు అనుభవించే విధంగా చేస్తూ ఉంటారు అని చెప్తున్నారు. ఆ యమలోకంలో యమరాజు శిక్షలు ఆ విధంగా ఉంటాయి అని చెప్తూ ఉన్నారు. ఇక సో భాష్యంలో అందుకే మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, లౌకిక జీవనము మైథున సుఖం పైనే ఆధారపడి ఉన్నది. ఈ భౌతిక జగత్తులో మరి ఈ సృష్టి కావించడము అనేటువంటిది, జీవులు ఒకదాని నుండి మరొక జీవి ఉత్పన్నమవునటు అనేది మైథున సుఖం పైనే ఆధారపడినది. మరి జీవన సంఘర్షణ యందు తీవ్ర క్లేశములకు లోనగు లౌకికుల జీవనము మైథునము పైనే ఆధారపడది. అంటే ఈ సృష్టి జరగడము మైథునం పైనే ఉంది. అలాగే ఈ క్లేశాలు, బాధలు అనుభవించేటువంటి లౌకికులు అనుభవించేటువంటి బాధలు కూడా వాటి వలనే జరుగుతూ ఉన్నాయి అని చెప్తున్నారు. కనుకనే వైదిక జీవన విధానం ఏదైతే ఉందో మైథున సుఖము పరిమితంగా అనుమతించబడినది. అంటే ఒక సాంప్రదాయంగా వివాహం ద్వారా ఒకటి చేసి స్త్రీ పురుషులను, సో వారు ఆ విధంగా విచ్చలవిడితనం లేకుండా ఒక పద్ధతి ప్రకారంగా జీవన విధానాన్ని గడిపేటువంటి, ఎందుకంటే జంతువులు చూస్తూ ఉంటుంటాం మనం బయట విపరీతమైన, మెయిన్గా కుక్కల విషయాలలో చూస్తే అవి ఏ విధంగా ఉంటుందో చూస్తూ ఉండొచ్చు, ఆ అనుభూతమే అవుతూ ఉంటుంది ఈ భౌతిక జగత్తులో. అటువంటి విధానం లేకుండా ఉండడానికి మనకి ఈ వైదిక జీవన విధానంలో ఒక సాంప్రదాయాలు అంటూ, కుటుంబ విధానాలు అంటూ ఏర్పాటు చేయబడి మరి ఒక పరిమితమైనటువంటి శాస్త్రీయ పరంగా ఉండేటువంటి సంబంధాలకు మాత్రమే, అంటే వివాహం ద్వారా ఒకటైనటువంటి స్త్రీ పురుషులకే ఈ మైథున విధానము అనుమతించబడినది అని చెప్తున్నారు. అందున సత్సంతానమును పొందుటకే అది అనుమతించబడినది. కానీ ఇప్పుడు ఈ భౌతిక జగత్తులో, ఈ కలియుగంలో అనుమతించబడినట్టు కొన్ని ప్రభుత్వాలే అనుమతించబడుతూ ఉన్నాయి కొన్ని మైథున సుఖాలను అనుభవించేటువంటి ఆ వేషగుహాలు అంటూ అటువంటివి. సో కానీ మన వైదిక జీవనంలో దానికి అనుమతి లేనటువంటిది.
సో మరి మరి ఇక్కడ ఇంకా చెప్తున్నారు, అధర్మయుతంగాను అవివాహితంగాను ఇంద్రియ భోగార్థమై మైథున సుఖము రతులైనచో స్త్రీ పురుషులు ఈ జగమునందు గాని లేదా మరణాంతరము గాని ఘోరయాతనను అనుభవించవలసి వస్తుంది అని చెప్తున్నారు. సో ఈ జగంలో మనం కొన్ని చూస్తూ ఉంటాం, విచ్చలవిడితనంతో ఆ మైథున సుఖాలను అనుభవించినటువంటి వారు వివిధ రకాలైనటువంటి రోగాలు, అంటే ఈ భాష్యాలు రాసేటప్పటికి సెఫలిస్ గనేరియా మాత్రమే ఉన్నవి. మనకిప్పుడు అనుభూతి అయినటువంటి ఎయిడ్స్ వంటి మహమ్మారులు రోగాలు అనేకం కూడా ఈ విచ్చలవిడి మైథున సుఖాల వల్ల కలిగేటువంటి రోగాలు ఉన్నటువంటివి. సో ఇంకా దారుణమైనటువంటి రోగాలు కూడా ఉన్నటువంటి. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు కొన్నిటిని ఈ లోకంలో, అంటే కొంత విచ్చలవితనం ఎక్కువగా అయినప్పుడు ఈ లోకంలోనే ఆ శిక్షలను అనుభవిస్తారు. సెఫలిస్ గనేరియా వంటి ఎయిడ్స్ వంటి రోగాలతో అంటూ చెప్పబడుతుంది. ఇక మరణాంతరం కూడా ఒకవేళ ఇక్కడ ఈ రోగాలు రాలేదనుకోండి, మేము తప్పించుకున్నాము ఈ భౌతిక జగత్తులో, అంటే ఆ యమలోకంలో భగవంతుని యొక్క నేర శిక్ష చట్టం నుండి తప్పించుకునేటువంటి అవకాశమే లేదు. కాబట్టి మరణాంతరమైన ఆ నరకయాతనలను అనుభవించవలసి వస్తుంది. అవే ఇక్కడ చెప్పినటువంటివి తామిశ్రము, అంధతామిశ్రమము, రౌరవము అనేటువంటి ఆ నరకయాతనలను అతడు కానీ ఆమె కానీ అనుభవించవలసినదే. ఇక్కడ తప్పించుకున్నా ఈ విషయమును మనము శ్రీమద్ భాగవతమందలి ఈ శ్లోకము ద్వారా గాంచుతున్నాం, చూస్తూ ఉన్నామని చెప్తున్నారు ఆయన. వింటున్నాము, వినడమే కాదు. సో అంటే మన కళ్ళకు కట్టినట్లుగా చెప్తూ ఉన్నారు. అలాగే మరి సాంప్రదాయబద్ధంగా ఒకటి చేయబడినటువంటి ఆ వివాహితులైనటువంటి జంట కాకుండా వర్ణ సంకరం జరిగినట్లయితే, అందుకే భగవద్గీతలో చెప్తూ ఉంటారు, వర్ణ సంకరం జరిగినట్లయితే దాని ద్వారా దానికి కారణమైనటువంటి వాళ్ళు అందరూ కూడా నరకాలకు పోబడతారు అనేటువంటి విషయాన్ని చెప్పినటువంటి విషయాన్ని అర్జునుడు శ్రీకృష్ణ భగవానుతో అంటారు. ధర్మాన్ని గురించి చెప్తూ, ఈ యుద్ధంలో మేమందరూ మరణించినట్లయితే మరి ఇక మిగిలే వాళ్ళంతా ముసలి వాళ్ళు, స్త్రీలు, పిల్లలే కదా. మరి ఆ క్రమంలో కుటుంబ సాంప్రదాయాలన్నీ నశించిపోతాయ్యా, వర్ణ సంక్రమం జరుగుతుంది అంటూ అర్జునుడు చెప్పినటువంటి విషయాన్ని మనం ఇక్కడ గుర్తు చేస్తున్నారు. సో కాబట్టి వర్ణ సంకర సంతానమునకు కారకులైనటువంటి వారు నరకానికి బోదురు అని అర్జునుడు చెప్పినటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. అటువంటి అపరాధులు తామిశ్రమము, అంధతామిశ్రమము, రౌరవము అనేటువంటి నరకములందు త్రోసివేయబడుదురు అని శ్రీమద్ భాగవతము ధృవపరచబడిన విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్. ఎందుకంటే ఇక ఇవే ఈ శిక్షల గురించి ఉన్నాయి కాబట్టి వాళ్ళు కొంచెం ఎక్కువగా కంప్లీట్ రోజు వాటి గురించి అన్నట్లుగా కొంచెం ఎక్కువగా కంప్లీట్ చేద్దామని తీసుకోవడం జరిగింది. ఎలాగో శిక్షల గురించి మాట్లాడుకోవడమే కదా, ఎవరికైనా అర్థమయ్యే విధంగానే ఉన్నాయి. వివరణ అంత ఎక్కువగా కూడా అవసరం లేదని ఎక్కువ శ్లోకాలు తీసుకోవడం జరిగింది.